တရားနာတယ်ဆိုတာကောင်းတာတွေအားလုံးရဲ့အစလို့ပြောလို့ရအခုဒီလိုကောင်းတဲ့အလုပ်တွေကိုလာပြီးတော့လှုပ်ရှင်နေတာလုံနိုင်နေတာဘယ်ကနေစခဲ့တယ်လို့ထင်လဲတရားနာတာနေစတော့နော်ကိုယ်စိတ်တည်းမဲ့လှုပ်တဲ့နယ်လို့ထင်တဲ့အခါမှာလှုပ်လိုက်တာပေါ့။ဘာလို့လှုပ်တဲ့နယ်လို့ထင်တာလို့အဲ့ဒီအမြင်မှန်လေးရဖို့ဆိုတာမလွယ်ဘူး။အဲ့ဒီအမြင်မှန်လေးဒီတရားအလုပ်လေးရလှုပ်တဲ့အလုပ်ကလေးအကောင်းဆုံးလှုပ်လေးတန်ဖိုးရှိတဲ့လှုပ်လေးလို့တီးဖို့အဲ့ဒီအတီးကလေးရဖို့မလွယ်ဘူးနော်။ပြန်ပြီးတော့စဉ်းစားကြည့်လိုက်။အဲ့ဒီအတီးလေးရဖို့အရင်အနည်းတွေအများကြီးဘုံတို့တရားဓမ္မတွေမှာစိုက်ထုတ်ခဲ့ရတယ်။အဓိကတရားနာခဲ့တာ။တရားနာခြင်းဟာအလွန်တရာမှအကျိုးကျေးဇူးကြီးမားတယ်။အကြောင်းတွေတိုက်ဆိုင်သွားရင်တရားနာရင်းနဲ့လည်းတရားတို့တရားမြတ်ကိုရနိုင်တယ်။ကိုယ့်ရဲ့ဉာဏ်တွေကတိတ်ထက်မြင့်လာပြီဆိုရင်နော်။ဘုံခဏခဏပြောဦးပါလေ။မေတ္တာတုတ်ပေတရားတော်မြတ်ကိုမြတ်စွာဘုရားဟောတာရဟန်းတော်အပါ900ကျော်လောက်တော်ထဲမှာအမနုဿတို့ရဲ့နှောင့်ယှက်တာကိုခံရလို့ဘလို့မှနေမရလို့ကျောင်းတော်ပြန်လာတဲ့အခါမှာမြတ်စွာဘုရားမေတ္တာတရားလက်ကင်ထားဖို့သင်ပေးပြီးတော့အဲ့ဒီတော်ထဲကိုပဲပြန်လွှတ်လိုက်တာလူတိုင်းကြားဘူးရှင်နော်အဲ့ဒီမှာမေတ္တာတရားလက်ကင်ထားပြီးတော့နေကြထိုင်ကြတဲ့အခါမှာအရာအလုံးဟာအဆင်ပြေတယ်ဆိုတော့ကနှောင့်ယှက်နေတဲ့နေ့တည်းဟာအနောင်ရှေ့မှာပေးတဲ့အပြင်အကူအညီပါပေးလာမေတ္တာရဲ့စွမ်းအားပေါ့အဲ့ဒီမှာသာသရာအရှင်ပြေတော့တရားကလည်းတိုးတက်တယ်တရားအသိဉာဏ်နေရာလည်းအလွန်မှထက်မြက်တယ်အဲ့လိုတရားအသိဉာဏ်တိုးတက်နေတဲ့အချိန်မှာမြတ်စွာဘုရားကဒီရဟန်းတော်တွေရဲ့စိတ်ကိုလှမ်းပြီးတော့မြင်တော်မူတဲ့အတွက်ကြောင့်နောက်ဒီအချိန်မှာဘာလို့အပ်နေသလဲဆိုတာမြင်တော်မူတဲ့အတွက်ကြောင့်မြတ်စွာဘုရားတကိုယ်တော်နဲ့လှမ်းပြီးတရားဟောတယ်တဲ့။ကုံဘူပမံကာယမိမံဝိဒိတ်တဝါနဂရုပမံစိတ်တမိတံထပိတ်တဝါယောတိထမာရံပညာဥဒေနဇိတင်္စရက္ခိအနိဝေသနောတိယကာထာလေးဓမ္မပဒပါဠိတော်မှာမှတ်တမ်းတင်ထားတာရှိတယ်။အဲ့ဒီကာထာလေးလည်းနားလဲရရောသောသောကတရားတွေတိုးတက်နေတဲ့ယဟန်တော်တွေအကုန်လုံးဟာယဟန္တာဖြစ်ကြတယ်တဲ့ဒါရိုးရိုးလေးမှတ်တမ်းတင်ထားတာပါဒါပေမဲ့ဘုန်းကဘာစဉ်းစားမိတော့ဆိုတော့စဉ်းစားမိတာလေးကိုမျှဝေခြင်းလို့နော်တရားနာခြင်းရဲ့အရေးပါပုံတရားနာခြင်းအခန်းကဏ္ဍအလွန်အရေးကြီးပုံကိုသတိထားမိစေခြင်းလို့ဘာစဉ်းစားမိလဲဆိုတော့ဩတော်ထဲမှာအသက်ဆွံ့ပြီးတော့ရိုးရိုးချွင်ချွင်တရားအထုတ်နေရတဲ့ပုံကိုလေတရားတို့တရားမြတ်ရဖို့အတွက်တရားနာဖို့ကလိုလို့လားမလိုဘဲနဲ့မြတ်စွာဘုရားလုပ်ပါမလားတကယ်လိုအပ်ချက်ကိုလိုအပ်နေတဲ့အချိန်မှာသွားပြီးတော့ဖြည့်ဆည်းလိုက်တာတခါလေပေါက်မြောက်သွားတယ်အောင်မြင်သွားတယ်အဲ့ဒီအချက်ကလေးကိုတိတိကျကျစဉ်းစားကြည့်နော်တရားနာခြင်းဟာတရားတို့တရားမြတ်ရဖို့အတွက်ဘလောက်အရေးပါသလဲဆိုနောက်တစ်ခုအုံတို့ဟောဘိက္ခုနီမ900နတ်ဘိက္ခုနီမ900ကိုဟောမြတ်စွာဘုရားကတရားဟောခိုင်းတာနန္ဒကမထေဆိုတာဘုံတို့ဟောတာလားရှိနန္ဒကတုတ်တာဆိုတာယဟန်တော်တွေကအလှဲကြမြေတံဘိက္ခုနီမတွေကိုတရားဟောရမင်းအဲ့ဒါနန္ဒကမထေကရှောင်းရှောင်းနေတယ်မဟောဘူးနေပဲစီမလုပ်နဲ့ထားလိုက်တော့ထားလိုက်တော့နော်ဘာလို့မဟောတာတော့ဆိုတော့အဲ့ဒီယဟန်မှာ900လွန်ခဲ့တဲ့ဘဝကသူ ਨੇ အဆက်အဆက်ရှိပြောရရင်သူဘယင်ဖြစ်တဲ့ဘဝတစ်ခုမှာဒါသူ့ရဲ့မမမိတ်တန်ဖြစ်ခဲ့တာအဲ့ဟောသူကမြင်တယ်ဘိက္ခုနီမတွေကတော့မသိပါဘူးမြင်တဲ့အခါကျတော့ရှင်နန္ဒကနည်းနည်းရှက်နိုးတယ်စားလေးရေးတာတကူရှိတဲ့ယဟန်နေရာမြတ်တကယ်လို့သိလို့ရှင်အော်ရှင်နန္ဒကခုချိန်ဒီအဆက်အသွယ်မပြတ်သေးပဲကိုလို့အောင်းမိမှဆိုလို့
มาดูเอาเยสวาบียาเลยมีเนี่ยที่นั่นก็ห้องมาเวที่วิคุณีมาเลยฮะเตียรูเตียมีอะไรมาตัวโอ้คุกเข่าสกัดเลยเนี่ยพี่วายชุบโอ้ยอะไรชีกูด่าว่ากันเนี่ยกูผมว่าก็มองหน้ามเลยว่าดูดีพี่วายนะพี่วายเวทีนี้ดีหูเล่มหูเล่เลยกูเล่มตีว่าแต่เมื่อไรจะเอาอย่างเดียวจีเนาะเออถ้าเลยหกตัวหกตัวเพลสเซนามิเนาะ เราเนี่ยสวาบียาตีเราหมู่เรือด้วยจังเราเนี่ยไม่ได้บีดเช่นนั้นก็เดียวเขาใครมาหัวลุ่มยาวูกูจะลุ่มยาวอาบัดเนี่ยเอาเนี่ยสวาบียาถ้าลูกลูกเอาไม่ใช่ลูกมันยิ้มยังไงกันเช่นนั้นก็ตัวบีดเดียวเขาใหญ่นั่นเพราะว่าถ้าตัวเด่นเนี่ยพอเขาถ้ารู้จังยาวที่ผมดูขนาดเอ็งยิ่งมีสินานาเลียกูเสียสุดจีเรชาวมิวเนี่ยพวกสิทธิสัตว์ ไอ้ที่จีเรชาวมิวเห็นไหมก็อายุชาวมิวเนี่ยตุ้ยเด็กอะตีใจเด็กวัยเนี่ยสุดเลยตีใจเด็กแต่พอว่าที่ขนาดเอ็มมาพิเศษเราโม้สุดเลยอะเราไปดูตรงเลยขันเดียร์ไตเดียร์ป่วนเดียร์ที่เราเรียนตรงยศินานาเลียกูเสียสุดเลยจีเรชาวมิวขันเดียร์น่ะอายุนี่วัวไตเดียร์อายุนี่ละละไตเดียร์ยาวเลียมยศิวละละไตเดียร์ละไตเดียร์ก็ว่า โอ้ถ้ายาวมาลาลุเช่นนี้ตีไรดียาวมาลาลุตีบีโรมาคือตัวเวว่าทุบบีโรสีเทียตัวเชมูเน่สีเทียมาลุลุบีโรทัดตีละเมียลุงมามาตีละยาวไม่ตีละทำไมจู่ๆยาวตีไรดาวมันน้ำเลยมีไรบีส่วนถ้าลุยเวถ้าเจ้าหนีเวถ้าเปิ้มเมย์เมย์ถ้าหาชิดเดือดเวถ้าหาหมงเดือดเวอะไรยาวตัวละเนื้อสีอะเราที่ตีละโมฟูเนื้อสีอะเจ้าหนูเล่มตีลุลุเล่มตี เนี่ยสิอาบาดีเนี่ยสิอาเจ้าไม่ดีนะถ้าเป็นว่ามาตาถ้าเรตินยาดีเนี่ยป้องบีโรดีสีเทมาลุลุไรด่าแล้วดีลุปงตระดีลุยังท้าสุดท้าบาลุตะขาเรดีเทมาลุลุบีโรพี่ทูด่าอะไรมามากูโนราเว้เนี่ยสิบอกเลยนี่สุมามาดีบุเอ๊ะแต่เดี๋ยวยังนาฬิกาเช่นนั้นก็เขาเรดียาดีก็อะไรขันเดอไตเดอป่วนเดอ ถ้าเสียชีวิตบ้างนะเอ๊ะอะไรเนี่ยมันดีเนี่ยมุเยสีเย่ยาวเย่ไตเดียกามาตีมุเวียนเย่พี่เด็กสักคู่เวียนเย่วะนะเอริตรงกูป้องส่งมีดาวผัดดาลก่อนสักคงจะปริซารูเบซาอุเบซดีสักคู่เวียนยานะเตียนะเตงกดีดีผัดดอกเยสีเนี่ยยาวเนี่ยจะอุ้มอยู่บีร์มีนที่สิกเลียอาการนุ่นโวลีพี่ละ มีก็จักรเลยเนี่ยเบนี่เนี่ยชิไลเดียกามามีบุญเลยพ่อเนี่ยทั่วละดีเดี๋ยวเลยยังก่อนนะเนี่ยสิเนี่ยยาวเนี่ยไตเดียกามาตีสิกเลยพ่อเนี่ยพี่ละพี่บีมีชีวะบุหัวละไอ้ที่ตรงกูป้องส่งมีละกูพัดดาลก่อนด้วยจ้าละด้วยจ้าละนับพัดดาสุดละบาลเลยด้วยจ้าละเลยดีสโลยี่ละตัวอายุหกเจ็ดชีไปเลยเดียอะไรมาอายุว่าอายุทั่วละแต่เดี๋ยวจะเบื่อละบ่ เอริมาอายุเย่ไอ้ท่าเย่ไอ้ท่าเย่ดาวคันซาเรสเวียเวรนาพิลาเรสักคงซาเปลี่ยนซาลูเบซาอุเบซดีสักคู่เวียนนาเตียนนาเตียงกันดีดีฟัดดอฟัดดาติเสียเวียนนาดิลุลิตัวแต่สารีโมวุนอกุกันนามาพิเศษนี่เดตบ่าวว่าเมียสวามีฮะเปียวเปียกนะแต่เช่นนั้นก็บ่าวพอแล้วสิที่เมียสี่อะไรเมียละมาหูเด็กเจ้าเล่นนี่เมียสี่อะไรเมียเลยส่วนเมียมันจะเสียเจ้าไม่ชิวแต่บ่อยังรีบเยอะนะ ยาวเนี่ยเลยมีอะไรมาหูมีอะไรเจ้าเลยนี่ละกว่าละเนี่ยเนี่ยลูกที่ได้ที่ได้ไม่เท่นี่ละเยสีอะไรมีอะไรยามโมฟูยาวอะไรมีอะไรยามโมฟูมันมีอะไรตัวยานักคู่ใจลูกพี่ละเรื่องที่วิญญาณสุดเลยตีจิกาบูดาวมันมีอะไรเลยฉะนั้นฉะนั้นเวทตัวเอาละต้องรู้มันมีอะไรเนาะอะไรมันมีอะไรยาต้องรู้ป้องสมมีเงินสุดเลยพัฒนาหัวจังบิวบีก็สิ่งที่มาเช่นนั้นเลยสิ่งที่สุดเลยวิญญาณพี่ละ ไอ้ที่วิญญาณหัวจามาเป็นลูกมีเรื่องลูกอยู่ลูกยามอะไรเนี่ยมันมีเรื่องอะไรกูเว้ยชีคันบีดอพี่กูแล้วเนี่ยขันดามุดีเป็นลูกนี่เนี่ยมันมีเรื่องอะไรมันเป็นไงแต่ว่าอยู่ดีเลยเนี่ยพี่ว่าเนาะเออปีเดียวมายังก่อนสี่เลยมันมีว่าโอ้เรื่องมีจ่าเลยมันมีว่าไอ้ลูกส่วนต่างนี่เรื่องมีดอกฮะเป็นลูกมีไม่เลยเนี่ยสี่อะไรเด็ดมีจ่าเลยเด็ดส่วนมีดอกฮะเช่นนี้เด็ดเลย
เออลูกชายดีมีดาวจอมพิลาเลยยองลีโอจามามียองลีโอจามามีเรลูกจอยบลูลูกมันเลยถ้าลงวะไม่พิลาเนาะชุดว่าข้าราชการเรียกจอมว่าป้องกันมือตีบุแต่ถ้าข้าราชการว่าบาร์เนาะในสระเนาะข้าราชการเรียกในสระตัวว่าตีจริงที่ข้าราชการว่าบาร์จอมพิลาเลยลูกตู้ยังจอมเดียวมียองจีบอยู่อันนี้จอมเดียร์เลยเชนิมังกูซีดีจีไรอันนี้จอมเดียร์เลยป้าพิลาเนาะในสระพิลา มีเรื่องอุมาอย่างนั้นบอกจ้าพ่อมาสีเลมันมีมีดาวเลมันมีมีดาวหาไปลุลุ่มมีมั้งรู้มีดาวดอกมันมีอยู่ส่วนใหญ่อันนี้มีดาวจอมพิลาเลยยองเลียไปลุลุ่มมีมั้งรู้เด็กเป็นยี่เด็กเป็นมีเลมันมีเป็นสีเลมันมีกางเขลเลมันมีเอเยียจามามีเรื่องลุลุ่มโยลุยามรู้ถ้าตู้มีเรื่องอุมาเลยยังก่อนเนาะเอ็งลุ่มอยู่ตัวว่าจ้าจ้าขณะกูยี่เลมันมีอยู่ตัวจงว่าเรื่องอายุเนี่ยเลมันมีอยู่ ขณะนี้อายุเนี่ยตัวยาดูชิบอลาเรตีตีมูเวียนเนี่ยเลยมันมีอยู่ตัวตรงกูเอาสมมีเดียร์ที่ยอมชิบอลาเรวีดนาเรเลยมันมีอยู่แต่โลกาลุ่มมันมีเรื่องตัวเดียร์ดีเว้ชิบอลจะเอาเมนี่ได้หรือที่ตีอยู่ยาอ๋อมาทีมยาจีอ่ะที่ได้แต่เสียชีวะเนี่ยกลายมีดอกหัวละโยนยังอาเดียร์อุบโยนยังมาหูฟูเดียร์เราก็หัวเสียบิดเลยละบาปโยนยังเอาสมมติเดียร์นาจีเนี่ยยีบาบงูโยนยังนะผมมุ่งโยนยังเนี่ย รู้ยังเช่นไม่ยังนะสุดท้ายคุณพี่บีบีเนาะคุณทับย้อนเลยแล้วดูอะไรเดียกค่ะมาไอ้ที่ที่มางายอ่ะตัวเด็กบดีแม่ยังพูนยังยาจันตัวเด็กแบบเช่นเดียนาดูเช่นนั้นเนาะนั่นลงด้วยมืออาถรรพ์มูลเล็บอะไรบ่ทำไมต้องดูเรื่องอาถรรพ์นี้จ้าล่ะเว้ยสุดท้ายมันเป็นผู้เดียนาจามาเดียนามาเว้ยอาบีบีแบบเช่นตัว อุบิโลเสียงว่าอะไรก็เอาหน้าไอ้นี่เนี่ยไอ้พี่นี่เดียห์เนาะลาบีนี่เลยถ้าบิโลพอใครเนี่ยมีสวาบิฮะไอ้นี่เป็นคนมีมังงายอ่ะแต่เช่นนั้นก็เดียห์เนาะเป็นเดียห์ตรงส่วนมันเนี่ยพอกันเดียห์แต่ลูกมาอีบีมันเลยที่เดียห์ไปถ้าหัวแต่ว่าไอ้นี่จะต้องพัฒนาเนาะยานาเช่นเดียร์เลยเอาอ่ะเอาหน้าพมวัน ประมาณนี้พอเลยเดียร์นายอารมณ์อ่ะที่เป็นคนนี้มาเรียกสิทธิ์เท่าไหร่เนี่ยมีเนี่ยฮะมันพี่ว่าเท่าไหร่เนี่ยเงี้ยรู้เนี่ยสิ่งเลี้ยนนี่ล้านมันพี่สังเกตุนี่ล้านนี่นายอารมณ์เนี่ยเลยไอ้ล้านนี่เนี่ยมาตาเรื่องล้านพี่ตัวอะไรเอาละถ้าอย่างกูเห็นตีเนี่ยเนี่ยพี่ตัวอ๋อพี่ว่าตัวอ๋อปนุบาลุพูดรู้เดียร์นายพูดรู้เลยแล้วเดียร์นายเราพ่อมาด้วยเนาะ แล้วเดี๋ยวนี้สุดแล้วก็ที่เดิมพี่ว่าด้วยเชียร์ยังสวาเปียยังด้วยจงนี่เว้ยกูพูดมึงพี่ว่าเนี่ยละกูไม่อยู่ซะเนี่ยกูตีรามีนะบ้ามาบ้าหูกูยังตีเนี่ยหูพี่ว่าเนี่ยละหูกูตีกูมาเลยพี่ว่าเราเสียดีบ้ามีชีวิตเกี้ยเอาละรู้ตีเนี่ยหูมีพี่ว่ารู้พี่ว่าเนี่ยด้วยจงหูพี่ว่าเนี่ยละเดี๋ยวสวาเปียพี่ว่าเนี่ยหูพี่ว่าเนี่ยละเอาละถ้าจะได้ช่วยด้วยจงเนี่ยฮะกูเรียนบ้านเนี่ยยังบีบอ่ะใช่ไหมเชียร์
地拉个的地，表演对酒，大家有没说别的？他看的录音家啊，差别个呢？好的么啦？这里有啥婆婆弄啊？老妈过呗，刚刚他妈说片，那片人啊那边了，哪趟关下？那对酒讲起的地呢？古人对的就是啊，没落话片呢，喏，把路打上。这样大家片婆婆弄啊，略略姑姑下来的。大家不妨跟人家沙发到那边，第一切过是那米的，那所以讲说，龙岗的烧鸡都啥意思啊？嗯，都得些些老麻鸡的，可能些老麻鸡的，所以讲说，这个是那么的路数耶。他岗位是哪里？对就那样的，通路比了，对也欧那个捏比了，广东话的有都，十六年呢，几个了？那不妨跟十三年大麻烦没，十五年的大麻烦没？那些些路的要也对劲哦，那才可能你老妈婆婆啊，下雨来呀，要多的，地下雨了么好湖泊呢？老多乞丐来说来的有表表了吧？多高了朋友们了哦？那咱现在那个地下好路，谁管你妈的地多了，面多了，哪里多啊？哪里有婆婆啊？有了，那说的话，刚才里有婆婆啊？那这边那边个呀？ชัวเดียวมีนูเร่มีนูอ่ะมีนูเร่ลูเร่จีบ้าไหมเขาล่ะ
ตีจีนยามไม่รู้เทนเนาะเมื่อใดตัวเบี้ยกูเนาะเมื่อใดตัวเบี้ยตัวบดีเดียมาบาลีย้อนลงอายากูเมื่อสวัสดีตัวอ่อนเลยคาถาลิสโอดาพมุ่งช่วยเลยเดี๋ยวนี้กูมุ่งไปมันกายมีมันวิริเดวานนักรูปมันสิทธามีเดินทับเดวานโยดีท่ามารับเจียนยาวุรีน่ะสิเดินสารคีอันนี้วิตโนตียาฉะนั้นก็ขอเลยเดียวว่าจีมีเราพมุ่งไปช่วยเลยเดี๋ยว กูดีอย่างน้องอายาวมีสวาบยาโหเรียดยาวยิ่งมีกูพมวันไปเจ้าเลยยาวสุดาลูกคุณเนี่ยเปียวนะดูอย่างนั้นอาชีพตัวอังกูสวนสองในเนี่ยสวนสองยิ่งมีมาเลยดีดีตนาลีเก้าเนี่ยตัวเก้าเนี่ยเดี๋ยวจีนยาเราไม่เปล่าเลยพยายามไปดูอุบมาเนี่ยสุดาเก้าเซนอีกาตาลีอุโมโหเทนชิงก็การาลีจะบูเทมาเมื่ออุบมาเรียดยิ่งท่านดูเรื่องสี่สุดาอุบมาเนี่ยเปียวเลยปูบีโร น้าเล่ลุยเลยสิเทมาเช่นเช่นเล่นเล่นสิเดียวสิเทมาเมียนลาดลุมโยกุเทนลาดลุมโยกุน้าเล่ลุยเลยน้าเล่ลุยโยมีอะไรมาเก็บไว้เนี่ยสิเทมามันมีนี่เลยเลยสวยตัวสิอุ้งวารีเนี่ยเปียวอะไรดูสิก็บีโร่มาดาวสิก็วารีเนี่ยดูเร่ลุมาทาร์เลยวารีเนี่ยดูเร่สุราดีก็ทับบีโร่เป็นยาวอาคองสิน้าเล่ยามไปเทน่ะ กงบุบมังกายามีมาวิริตวานักรูปมังสิดามีดันทบิดวายอดีธรรมาระปัญญาอุดีนะสิเดนสารคีอันนี้วิตโนติยากงบุบมังกายามีมาวิริตวายอิมังกายาอิขานาโกอาราโวจิโกกงบุบมังเกวเปียนลุยเดจวยจังมีอุดลุเนตูดีหูยวิริตวานาเลทายามีติทายามีจุดยาทาเลติยุคขานาอี เราดูสิขนาดเราไม่พอดีวะยุคขนาดอยู่ยังพอละเพราะยุคขนาดอยู่บ้านนี้ดูเรื่องพมุนุกองกองน้าเลยทายามาเลยลูกเมียมีอู้เนี่ยดูเรื่องน้าเลยท่าเลยมีอู้สุดาลงมาเกวเลยท้าวิสัยน้องตัวก็ยุคคุลีวัดเตียนทายาละดีเด่นทายาน้องตู้วิเนี่ยตู้ตู้ยาเพียงจ้าจามขามุเอตัวละเอาละช่วยยาเลยแต่ไม่ขามีอะไรเนี่ยควักกันเลยตัวละไปเอาละ แล้วเราไปพมุนโลกขณะเอี้ยวบ้านเอชีกันที่เศร้าทางส่วนยุคเนี่ยเนี่ยที่เศร้าทางนั้นสุรากายุคกูมีผิวบิดอ่ะพี่เนี่ยนะยุคเบสิ่งเนี่ยนะเลยเวทีมาเก่งลูกไม่ยากหรอกตัวเบาละถ้ายุยุลีพมุ่งจบยาละแล้วดีนายมีอะไรที่ยุคขณะที่เอี้ยวไปปงสันที่เศร้าทางส่วนลงกวยเปลี่ยนเลยเนี่ยทำอยู่ในที่เศร้าทางนะอันท้าบูดาอู้เดลูเนี่ยดูเรื่องเราเนี่ยสอบยาห้องปูสุดว่าเนาะมีอู้เรื่องมาตัวตู้อุมาปูบิดอ่ะ ที่ยาวเนาะลงกวยเลยเด็ดเจี๋ยเลยเด็ดข้างๆมามาที่เศร้าดราม่าเขาสัญญาเมียเราสิเดียดด้วยจอมเงี้ยเลยเดียดเมียเราเปียดดาวตัวละนั่นเลยไปพมุนว่าจันเนี่ยเอ็งอาศัยไปเนี่ยกูกองไปกันดิเช่นเดียวกันเนี่ยหงเงินเลยบิดอ่ะเยอะสิยามาเนาะเยอะสิตัวบิดสุดาเนี่ยวิญญาณกินตัวบิดสุดาเนี่ยขนาดกูเหยียบพับยังกูอ่ะลงเจียนเจียนเท่านั้นพับยังอันนั้นเราไม่ขานายเนาะกูจีดองจีไม่จีเจียนเนาะกู แต่ยุคขณะที่เศร้าทารุณผมรู้พี่สิ่งเหลือเรื่อยสุดาโอ้ที่บุแล้วที่มีอู้เนี่ยดูเรื่อยสุดาอู้มาเลยโอ้ที่เรื่องว่าข้าสารุยาบุด้วยที่เขาเล่ากูยุคขณะอีบรู้ที่เศร้าทารุณสุดาโอ้มีอะไรเล่าเด่นกายกระดาตรีบิดาห์กายกระดาโนบัตนาตรีบิดาห์เท่าละกายโนบัตนาตรีบิดาห์เที่ยวสารีเรามีสวาบยามีอะไรหัวอ่ะดูดิพี่ไม่ดีกูแล้วไม่ได้ดีกาลาบ้าบ้า ขณะกูยังยังใช้เสื้อผ้าชุดเราในท่านในจีเรนเนียมอ่ะยังสวมเสื้อที่ขณะอินทิสเอาท่าลงว่าดีสิฮอล์นะอายุอามากันเนียมาใส่เสื้อผ้าเราอายุเรียดคุณเนี่ยคุณบ้านเสียท่าผู้เสียท่าอายุเดนเนี่ยเสียท่านะกูยังรู้สั่นรู้สั่นรู้ผิวรู้ยากฮัลโหลปีจอมยูจูเนี่ยผู้เสียท่าเลยถ้าดูเนี่ยลิงจันท่าเลยยืนอยู่ยี่วันเนี่ยเอาท่าแต่กูรู้มาบารีฮะที่เส้นเนี่ยตัวเรื่องที่เส้นเนี่ยมีอย่างจีบ เขาเนี่ยมาเอาหน้าชีเลยไม่ใช่เขาไม่มาเอาเนี่ยนั่งลงชีเลยว่าไปมาเอาเนี่ยกูซาดเอาทาร์เรสอาหารอะไรเทดาร์เรสไอเนี่ยอูริชีเมน้องชีเรเนี่ยปีนี่เรสชีอินเดลงชีเมตุยเอฟีน่ามาปีสุดเอเตเอเวชีเมเอาหลานเอาหน้ามาเจ้ากันนั่งลงชีเมบังกรียาสุดาชีเมเอเดมาดีเจลีคูนีราชีเมทาวเอลีที่รู้ที่เศร้าทาร์เรสอะไรมาเนี่ยตะคุกุบีดานเนี่ยเจ้านายกงโนฮะ แต่คู่เบียดตรงจะลงบีส่งได้สักนะอาชีพอะไรก็ถ้าแต่คู่เราเปลี่ยนอะไรได้เนี่ยจะนาฬิกาคงเปลี่ยนเลยตุ้ยเปลี่ยนเลยจะนาฬิกาคงเปลี่ยนมาเนาะ
นั่นลุงเบี้ยเองเลยเจ้าหน้ากองเบี้ยไหมสู้เบี้ยเลยเจ้าหน้ากองเบี้ยไหมเบี้ยยังอ่ะมาตะคู่ตะคู่ตัวเตะเรื่องนี้มีเนี่ยตะคู่ว่าใช้ตัวนั้นเจ้าหน้าเบี้ยสิเอาละถ้าจะมีสวาบยาที่มันเดียวน่าเลวอุดรนะกองบุบมันกายมีมันวิริตัวขณะเองอ่ะลุงเก็บเจริญเลยด้วยเจ้ามีอุดรลุงเนี่ยดูเรื่องกองกองตีท่าปีองตียามาพามาลุลุมียาบุเบียนลุเลมียาบุได้ยัดได้ไหมเอาละ วิโรบาเสียเบียวดูนักรูปมาสิดามีดันทบิดดาวาเลยนะสิดามีดันอีดันสิดันอีสิโกจารอนักรูปมาอัลลอฮ์ขันขันเนี่ยตั้งเต็นเนี่ยนอไตเสกขันเสียมิวมิวเนี่ยพี่เจ้าเนี่ยมิวยีเดพวยทบิดดาวาพิเศษยี่เลยโอ้ตุเจ้าพี่อัลลอฮ์มาลุกจอดแล้วขณะเองโอจารอมิวลุเบียกวยเบียเลยเลยยาดคู่ลุน่าเลยทายามาตัวเราตีอัลลอฮ์ขันนะ ขณะกูยิ้มเบี้ยสีเลยเลยสุดาจุดบ้านเนี่ยตีอ่อนลูกใครนะน้องสาวกูจ้ารอน้องใครมาเนี่ยมิวยี่ดมิวรู้ตีสาวทายาเมพี่อ่อนลูกยาเมรู้เปล่าเขาจะพูดว่าเสียกันแต่ไม่ใครมาบุไม่รู้ไม่ใครมาแล้วน้องสาวอายุนี่เนี่ยตุยลาบิชวยตุยใจใจเดือดตุยไม่ใจไม่ใจเดือดตุยเอ็ดตุ้มยามัวเพียงแค่เนี่ยผมมีเรื่องเสียงอ่อนบิวยังเขาเนี่ยลูกหลานเนี่ยตุยผมบอกว่ายกมือชวนชวนเนี่ยลบาตาบอลเนี่ยเตะจ้าเลยนะ เมื่อก่อนเนี่ยลูกหลานเนี่ยตุยลูกเสียงยุ่งยุ่งเงี้ยเงี้ยโดนตาตาบอลเนี่ยชอบเนี่ยหัวหน้าเตะจ้าเนี่ยตัวเนี่ยเงี้ยมือเนี่ยตัวดำหมดลูกขมือเนี่ยตัวเอ้าวเว็บเจ้าเนี่ยเนี่ยลูกคอตะเกียบเอาละตอนนี้สอบเบียร์สิ่งกูไม่เจ้าเนี่ยสิเนี่ยไม่รู้อายุเนี่ยตุยลูกไม่รู้ลูกหลานเนี่ยตุยลูกน้องต้องเบียร์มือเนี่ยมือหน้าสามก็เอ้ยสิเนี่ยตีมือเนี่ยเบียร์ยาพี่เอ้าจูซาบูสุดเลยยืดเจเนี่ยสิ่งกูพันเน
ตัวนายนตัวนายได้รู้เมียเอาละเพียงวิโรชั้นจะไม่ยันตัวใต้ไข่นายส่วนนี่เลยปีจงเนี่ยใต้เสียงอะไรนี่เลยปีจงดิลูมิวอีเมียนพี่เวสุเลยมิวเรียกว่าสีเดือดลุ่มโจมเหวนะอันนั้นเลยพ่อมันรู้ยังสิกเลยว่าเขาในอายุเนี่ยด้วยเลยเว้ยเนาะจ่าชงมาตัวอ๋อโลบานเนี่ยจ่าชงมาตัวอ๋อมาเขาในอายุเนี่ยด้วยเลยเว้ยโดนานเนี่ยจ่าชงมาตัวอ๋อสิกูข้างข้างอ๋อ พอรู้ทางมั้งรู้ที่สาวทายาไม่เอ๋ยสิกูยินเจ้าเสียไม่บอกลุงเรียนอะไรของเจ้าว่าลูกศิษย์นะขณะกูยิ้มว่าเราเบียร์สีเลือดเดียวมีอุดรุ่นเนี่ยดูเรื่องก้องก้องน่าเลยทายาไม่ได้น่าเลยมึงบอกเลยมีเดียนทายาสิกูจะได้บ่าวร้องข้างกายมามาที่สาวทายาอุบมาเรียนในจีบอยู่แล้วเนาะปีละบ่าวร้องนะกงบุบมังกายามีแบบวิริตวันนักรูปมังสีดำมีแต่ทะเบียดว่าโชติธรรมมารามปีนยาวเรียนนะ โชติธาสิทธูยากุลโลสิทธัยยากุลโลรู้ได้ยังมารู้เสกันโชติธามารามปัญญาอุเรนะมารานะมิมิวมีระปูลองสีเดนิสันนีเดมารู้สุดเลยกิริตาเดียกุปัญญาอุเรนะอามังกันติมีนาเลมุญญปัญญาดิวดอลเลนเนปเชนโชติธาสิทธูยามะจันดูเลมีสวาปยาจุเชปีเกเร เอริยันดูได้พูดด้วยเล่นเนี่ยกูเลยมีสวาปยาอยู่เฉยไปเกินเอาล่ะเสียใจจ้าเบียนดูได้ยังมารู้มาสุดเลยยันดูได้ยังไปบาลเล่นเนี่ยได้ยังมารู้ปีนี้เล่นเนี่ยได้ยังเสียใจเดี๋ยวจีมาเล่นเนี่ยมาบาลูเบียยังมารู้เล่นเนี่ยตาเรือในนั้นเนาะเขาเดินมาละเลจีช้าไปสุดลุ่ยเนาะเล่นเล่นเล่นเนี่ยตะโบมีพิษตัวละบ่เอาล่ะเล่นเนี่ยส่วนลีได้พูดมาในจีมีอะไร เขาเดินมาละเล่นเนี่ยก็ดีกว่าส่วนที่ลีลีในจีมีอะไรเด้แต่จำยศว่าเปล่าเล่นเนี่ยกูว่าเขาเลยยุ่ยไปละแต่ได้ยังไม่ยันดูว่าไปจูดงูจูดมาละหรือมาตัวเนาะโชติธามารังปีนยาวเรน่ะแล้วปีนยาวเรน่ะปีนยาอาวุระปีนยาดิวดอลเล่นเนี่ยเป็นมารังมังอุตัยอะไรน้ำมังอุตัยอะไรดอกมังสุราบ่าวเบี้ยวส์ตีเนี่ยมาจากกระโดดมาหัวกิริตาเดียริมังลุกโจระมังสุราสิกลุงยันทายาอิติเบระ ปีเจี๋ยไหมเอาละมันสุดละวะเลยปีเจี๋ยปีเมมังอาบาชีลูกจะเอาเรื่องมั้งละขันดาเมจูนาเทวาบูดากิริตาเนี่ยขันดาเมจูมาชูบีเดนค่ะมังอาบยาโกเอาละนะเทวาบูดาสุดละวะเนาะมันน่าด่าวเยอะเลยนะนาคิริตามาขันดามาเมจูสุดดีเนี่ยเลยมันเดมิวเวนาบีเดนขันดาสุดละบัวรี ก็จูมิวมิวกับสิบโอซีเด็กกันเดียร์อยู่ที่กาจิเวลาบ่ะแต่เรื่องที่เรื่องเสียงยาลูกเสียงเนาะแค่แค่เนเน่เนาะ
Aduh, di kah ini ya, apa pun tu taya mesure, mah bemang ubiola dong lu meh. Jaga tu dah mahu kiri dah dia, mah lu ubiola, hula. Umar ini di ubiola, no mian suap ya. Biennya apa nene umar biar tu, lenene umar biar, hula. Kiri dah dia, apa pun tu kuda dah mah mesi yang mesi lain, lepas mesi jom mesi yang cuma atau dah ubah lu ubiola. Sedai dia lu ubiola, no, hula. Oh, telung ni ada si kan ramai solusinya. Long jahat sisi di kata lirah makan lari hari di mana gula, pinen, na? Karena ini ujaro, long kau pin dua le dua jam, mi udah long ne dua le, kau mau nale thayam, no segi ujaro, belum loger ne berdua dua, metu awam melu aw, no kain kain aw, pono ajuza biro, di sah thayam. Kau mienan ni seni re, cuma rupian sini peman ni si jadde, kiri dati aw ujaro, palu amaroh, setu ya me, belen ne setu amaroh, pinjari udah len ne de, kau pinjari sura. No yogi tu ya, lalu ni le. No tiba, no di kahana hablu tu boleh sih doa tu leh surau. Tiada tu boleh biaya kor. Hula, sih apa sih boleh kita doa leh sih ni ramu. Fu, dekai u pau biaya u, ayung u timu kan ramu. Ti juga tu boleh nanda boleh sih ni ramu. No sih kan di biaya u kagai mama pun tu ya, lalu apa no? Tadi anak ni apa sih le di biaya ya bu, mian itu aku biu naide. Kurang lebih jualan u tele, cile, ni ne lewe. Oh, hou dah weh, buku dah doa mabahre. Tapi awat dah dah weh, sih ni dah lu, mesti naik mula, ti naik na. Biar di tempat awat dia hari alai panjang lu, sih ni dah mu, cawam sih ni dah mu. Sisi yuna gu, cawangkan biro, nau yuna, adik adik sih boleh ni niapa weh lu, cawang juga mu, ti le, thale bale, piannya. Lu juga mawat nanda bawa, cawang juga sih boleh ni dia, ti ni thari ha, belu tu boleh dong sih. Luah mesti ni dia tu boleh, weh, cawang lain ni dia tu boleh weh. Hou dah mula. Isong lain ni dah, bahama cai dah lumia, kong kong su su cai cai macai cai, bi dah we, agung bi doa aja we, adi bi doa aku pemandua, abi di bu we teh ni dah, nago nago dai melu teh ni dah, di dai melu teh ni dah, tegar ai dah kau betala, mahu no, soto wa mesir aku kuah aku we, aku wa lewe jadi ni dah mahu, di lu we doa ni dah, hula, adi ni sahaja we aku tiyan dah baru, tiyan ni pun mian lah. Tanya dari kamu ni tuan wari mau bulu, ubu nali lah mesin, duka tu bawa buat tila. Oh di tuan wari ubu cuma ni cawan lu meja bala, no macai lewe di dah ni ada bala. Dahya di dah metu tu bawa ni ni lima dua, no nausu mebi bala, lesho mebi bala. Anak lu lewe ni sa duka mesti bulu mesti bu, tu biar tinggal biar dah we, hodam bola. Nada tuan wari tu tu bawa tu sambil tu ani dah ngapa mau insya lu meja bala. Nasana aku tuan lagi lewo buat apa ni? Tidak mesti balalu, pemandu nale buat lu. Ela baru, nada, no? Ini ni saya doakan nada aku tiba sudah. Wibawa nanya, kili dah yang tu time, akama, adun juga melenne sudah. Ela, no? Nama dua berisi nanya, isi apa berikan nanya, wibawa nanya, hula. Ini ni apa ni? Aku tapi yang tu yang sih, tu sahli bawa mian panca biru tidak senggu yang mesuai no. Kili dah tu senen tu, ini cuma amib ya. Bebean, so tuan, yang biasa di nama rumah beri siraru, wibawa naru, biasa naru ne pere sura jadu. Tapi yang apa hang korang, no? Biasa cawang ni di sisi ni dek cima pelai dah. Nisa lu mien mien diu do cawang cawang doa doa, apa sih bu? Mien ni doa cawang pelai dah. No, tapi yang apa hang sura, ada ubi ora. No, cawang ni hari di sini dek kai ma pelai. Aku wibawa nama sura ne, aku gili dah apa sih biro, sih de. Di desa lepas aku ti biru, mana punya ya biru, pere abe mewujud. Elo abe mahau tu jadi pakar. Tapi usir apa hal lo kor? Hula, amitya pere apa? No senlay senlay tu pere. Lizen tapi itu jauh. Hula, tetapi di mana punya pere apa? Kau lo butuh dari siapa? Lo biar yang apa baru? Pienya sura, lo baru dah mahu aku. No takai bu adua, pale, lehne, hui na. Umah benda mewah dong sih tuah biro. Tak kena aku iya mewah ni dulu esok aku jadi mewah ilu kaimau di sawah. Pienya aro lenne sih de, kiri dah aro temem sih de. Haula, kiri dah sih orang lu dah sedai cem sih de. Kiri dah sih tuah biro sih showmi. Nyai sih nalu ya, no? Ini masih biro mewah sih apa biro. Si densa rakhi ani widanau dia. Alam jizu ni dijelari. Si densa rakhi. Ang abdi itu lepas sang saya mele, sedai dekama angweyaro, kau yang suami tadi wah mudi biro jama mele, hula, elu angweyi di jala bi, angye muli di jala bi, nale muli di jala bi, so, dari u mabiasi ang,
บ่ล้อมรู้สาวสาวยามเอ๋เด้อแล้วอยู่ดูคู่ตีมาลาบิโรเดียร์ทุกอย่างเลยถ้าก็ใครได้ไหมเลยบีเอ็งกูเองกูพยายามมาไหมเลยเอาละกูเองกูพยายามเนี่ยใช่ไหมที่มาย่าถ้าได้เอาเมียมูลีเอ็งยาวเด็กก็จะแบบยาวตัวอะไรอยู่มาพี่ยังบ่ล้อมรู้จูซ่าไหมถ้าอุมาเบียวดามาพ่อมาเอาละสุดท้ายกูเย่เนี่ยถ้าได้เอาเมียมูลีกูมาพี่สิยังสาวสาวลูกเบียวดากูดีถ้าได้ดีกันเลยกูชอบเชื่อมาพี่ไรเนี่ยถ้าเลี้ยวเมียเดินพ่อมาดูว่า อู้ทายาไหมบ่เนาะจีทวงเอาเลยยังไหมไม่เป็นสิ่งนี้ลูกเบี้ยวละเอาละสิ่งสารคดีพี่รู้มาเบี้ยวละอันนี้วิธีโนติอะลองกูพูดมาทั้งหมดจ้ะอันนี้วิธีโนติอะสบายเบี้ยวสักนี่ชาติอะไรอมยิ้มมูตายาเจียมมูเลยไม่เป็นเนี่ยลูลีดีมีชีวิตสบายสมานเนาะเสด็จลูกใครเนี่ยอมยิ้มเอาลูกเบี้ยวเลยอมยิ้มบีเนี่ยเลยอะไรกู ทิ้งดิ้งลูกเบี้ยวเลยบีบมาลงอันนี้อมยิ้มมูเลยไม่เชื่อมูเนี่ยเด้อฮัตตี้เดียวฮูดูเรียมตีวฮะฮัตตี้เดียวตีดคู่บาลูด่าเราเชื่อมูบีเราโอ้มาเนี่ยมาเล่นจังสีเนี่ยตาเบี้ยวละเอาละล็อกดีจังน้องดีกาทาร์ลีสุดท้ายยันต้องอายาบาฟิโตฮาร์โรยันอาบาฟิโตฮาร์โรพี่ไทยเดียโนลุงกูมาโอ้เช็ดจ้าจ้าสนิทจ้ามีสวาบิอาฮอร์นะเอาละ แต่ยังดีตนาลีดีกูนายูบุพมุโนะถ้าเดนเนสุราลีกูไปปุ่มปองเล็บบะบิโรเปียวเนี่ยทำมาพมุวะแล้วเล็บบะบิโรเปียวละคนเล็บบะดาเปียวละพมุโนะเอาละผู้บังคับในบทจีเปียวดีบังคับในจีเปียวที่การอ่อนน่าเลยมุดคู่ปีบีบีมีญาติเจียนน่ะพาเลน่าเลยมุวะแต่ยังน่าเดนเนสุรีน่าเลยมุเอาละห้องสุดที่ตนาลีอ่ะอ่อนน้องก้ามอ่อนน้องลุนะ เดี๋ยวเขาเรียกเสวยเลยไม่เปลี่ยวเลยอาบูเดี๋ยวเขาเรียกเนียเลยไม่เปลี่ยวเลยอาบูเดี๋ยวน่าเส้นเนี่ยสุดาอุซาเปลี่ยวอะไรเนี่ยสิ่งก็รีเดียวตัวมันนายว่าต้องโจทย์ตัวเดี๋ยวดูดข้ามมันชิฟูโลเทมาเลยนะว่าไปเป็นเอชิวาโรสเดียอ๋ออังกฤษหรือสเดียนะเอ็นก็นะเสียเลยอาเขมาเรนดีที่ทำได้เลย ต้องยึดตามมาทันทีที่อาเยิดตาเอาไปนะแต่เช้าเนี่ยที่อาเสกข้าที่เราส่วนฝนุแต่เช้าว่าที่เดียกุลีพูดวิโรนหาทางเนี่ยสุลุ่ยเช่นหาทางเนี่ยรู้ว่าที่เช้ามาเวลีโอ้สุดข้าที่เดียนาเรื่อยอ๋อเป็นห้องมีห้องท่าเรื่อยมีที่วูที่เสียรัวเป็นหน้าห้องท่าเรื่อยมีที่วูส่วนที่เช่นสิกะเนาะดามุเชื่อวิโรจอยเอาละเอาลูกเดียนาเดนาโรสุลาเลวจูดิจังเดนพมัวจบยานีละแล้วที่ตนาเรียกข้อมูลนนท์ลูกจีจงนนท์ลูก ดีเนี่ยวชิดทุนสีนายนนลุเดียนาเดนเนลุเบียวละเอาละแล้วผมว่าคุณเดียวเขาไม่สุดหรอพ่อเขาไม่รู้สิ่งก็สิ่งกูหลาดงสุดหรอเอ็นเดียนาเดนเนสุดหรอเลยหรอเอ็นเบียวไม่เอาละแต่ไม่เป็นรู้เดียวมีนามรู้สุดหรอเลยหรอจะเบียวไม่รู้เอาไม่ทันคุณเดียนาเดนเนสุดหรอเบียวเนี่ยเชียร์ตัวสานี่เอาละแล้วเบียเดียรี่เขาไม่รู้เขาว่าสิ่งกูเท่าไหร่สุดหรอโอ้ยสวัสดีอาเย่ เนาะที่ตนาโรยามาจวนจีนไปไหนเนี่ยนี่ท่าเดียวเนาะที่ลาเทียนชาสีเนี่ยกาทาลีเดียวตูดูลีเนี่ยเจ็บยันเนี่ยเนเน่เนี่ยพี่โอ้ลูกมาโกงไหนเนี่ยเดี๋ยวไปเรียกเกย์นี่เนี่ยกาทาลีเดียวแล้วมีลีอยู่ผมว่ากูเรียนยูบีโรพี่โอ้ยสิ่งที่มาบาลีอ่ะพี่เล่าส่งตุ้มยาวเลยลงยาสีเนี่ยที่เราเข้าหน้าเดียวตูดูลีท่าเดียวลูกสาวลูกท่าจามาเจ้าท่าจามาซองท่าจามาแต่ช่วง อืมฮะเดี๋ยวเรียกจับบุตรติมเลยว่ากูเนี่ยแต่เนี่ยวิ่งดูช่วยเท่านะผมสิเดียววิ่งเร็วมาเทียมกูนี่นี่เลยฮู้รู้รอบเชียงเชียงมาบ่เลยเอาละลาเจียนเลยนี่เลยเอาละมาลาเจียนขยี้วิ่งเอาละตัวสิ่งก็ไม่ยากจะมุ่งเชียงเอาวิ่งเนี่ยมาบ่จากเนี่ยสุลุ่ยเชียงเนาะรู้รู้ยามาบ่กูสิเดียจับบุตรมาเล่าเต็มบุตรทะเลมีนูเลยสุลุ่ยอุสาจีจีมาบ่เป้เอาละเราไปกันท่ารู้ผมมุ่งเชียงเนี่ยกันท่าเลยนะ เกณฑ์ดูหาดอกกี่มานันโดนิสัมปิสลีเดตติอันดากาเรน่าอนัตตาปฏิบันนาเกวิตตาเนาะกาตาทบวาชิบุยาอาบเชลีบาราชีตบาราวอเคียชิลลงชีเนี่ยอาทิวาอะไรสลงลีตรงนั้นสลงนั้นที่สาวท่านเนาะเกณฑ์ดูหาดอกกี่มานันโดนิสัมปิสลีเดตติอันดากาเรน่าอนัตตาปฏิบันนาเกวิตตาเนาะอาบิโอรุ่งเดียบี ที่การทำอะไรเป็นนั่นมีอยู่บ่อะไรเนี่ยสวามีเกณฑ์ดูหาดอกกี่มานันโดนิสัมปิสลีเดตติ
Nisa, a Yemabia busily did the D, Sinaluma, Long John Needy, Shibale Kene. Kinu had a Kimanano, Blue Dream Unit, Joshua Nainaro, Blue Dream Unit, Nit that Biro, Ninayaro, Nabatama, David, no? The Batama, she in the Baraya, David. Now the Baraya, David, Babio, sir. Andagarina, Onada, Andagarina. A mighty jiga, onada, go sing along, near a lunch on Neva Legene. No, but even Naga with the tap, Bejong. No, means he let it lay on the udo, see me go, Meshave, Nira, own it. Megon Chene, yes, Rabia, she see in it, Sana, Portobiare, from what look on that. No, but I'm a megon, Babuara. No, Tilo say go, no, Boonio, Joanio. Launa, Kaniya, Balekin, Blue Dream Uri, Pio Bido, Nit the Bido, Ninayara, own it. Mirana, Kinu Adogiman and the nation busily did three. Mira Long Johnny Valene, Rubio Nainaro. Daddy with the new, may want to cook, no? Now may want to go about you. Mira Sega, a mount Emma, Nini, Sego, a mount, Mira Lunch on Dine. Madimurema, Pomono, Nini Jano, no? Madimu, your lunch on move, Mira Kaniya. Among them, I met me and Nini and Madimu, Dom Yasovia, Diniava, Madimu, Time of Yo, Dinabi, and Dagarina, a mighty Gia, Ponda, eh? Mighty Ponda, the Wapa meow, eh? Pama meow. Ya, just me be at the get ya, Mount Mane. Mount Mane, why you should I say, got power done damnly. Nianjian, eh? Benavasi, I'm doing Tataku, Talo, I'm so Pama Lulu meow. มองไม่เห็นนี่พี่ดิอะไรที่มาบ่นโนอยู่ตรงโลอ่ะมามีล่ะมั้ยสิมีคลุโกทาพ่นบ่เว้ยมีเจชิเนี่ยฉิไล่ผู้เว้ยอะเลี้ยงอย่างนี้ช้าผู้เว้ยพ่นบ่นโนโจซาปีมางาเปตั้วมั้ยบ่าลุ้มมั้ยสรแล้วอ่ะอะอะหมองเนี่ยมานีเนี่ยได้ลูกเดียวด้วยปฐมอุซาไปลุอัจฉะก็บ่าเลยสรอะเลี้ยงอ่ะแล้วเหมือนสรไปเมโกนทุบดิเมียนะเนาะอไมได้จีล้วนฉုံนี่บ่าได้แกเนี่ยเป็นได้จังอะเลี้ยงอย่างบ่ช้าเว้ยนี่นี่ล่ะโอ้เ
มีสุดเลยสกุลนี้มีโอ้ไม่ใช่ว่าเปล่าสั่งยังไปดีไปเนี่ยมีโอ้เนี่ยอุมาคาร์เป่าปีก่อนนะส่วนว่าสิ่งนั้นลุงเราเนี่ยใช่ว่าเป็นลุงสั่งมีเราเนี่ยนะเว้ยสิ่งนั้นลุงเราเนี่ยมีบ้ามีหรอจากกี่ดอกกี่โมกี่หรออะไรไม่ใช่ว่าเปล่าตัวเนี่ยเนาะจากกี่จากกี่อะไรกี่อะไรกี่อันมีนั่นเองเนาะที่เราเรียกว่าปารีสกุลนี้ดีจริงๆเราดูเท่าละ จากาสุดาบารุสวยไหมลูกจริงอาเมียยาจริงอาเมียมาหูไม่ใช่ยามันนี่นะสวยนี่บีไม่ตุยไม่มองมัวสวยนี่บีโอ้ยพี่เลวมาเสียงสนเทียนด้วยชุลุไม่ยากรู้สิเทมาชุลุไม่ยากมีอะไรนะครับตัวกูจีกูจีมาพิมพ์เอ้ยน้าอุทามาพิมพ์เอ้ยอะไรบารุจากาเนาะยาดับนี้จากาสุดาสิกลุงกูพูดมาบูรณาบาดาวันนี้ก็ เราสั่งยิ่งไปมีดามีดมีเช่นเช่นแต่ไม่ได้เราก็ไปยากาโลบางทีนี่เลยน่าเลยท่านะเนาะยิ่งยิ่งนี่เรื่องเนี้ยโอ้รัวตัวเราเท่เดียวรัวว่ะเนาะตัวเราก็ปลุกโยมเราจีมาเลยรัวมีอยู่ไปเราอายุหมดด้วยไม่ยากมันนี่ไงช่วยนี่ละที่เราบอกอยู่ละส่วนว่าที่มีดามีดมีเช่นเช่นไม่โมราเอาอยากกันหมดละเฮ้ยเดี๋ยวสาเลมยังสอบไปหัวใจสิเดี๋ยวเอ็งก็ถูกปารีโรมาเนาะ ที่มีอยู่นั่นเลยสิ่งกูมีอยู่ที่มีเลยเส้นนั้นเส้นนั้นอะไรอย่างละตัวที่เราสวยสมบูรณ์สิ่งละไม่ใช่หรือหรอกเอ้ยเราแบบมีอยู่ที่มีเลยสิ่งเดียวมาสวยไม่มูดก็สวยไม่มูดเดียวมามีอยู่นั่นเลยเส้นนั้นอะไรอย่างละตัวที่กูสวยไม่สมัยเช่นเดียวกันสวยสมบูรณ์จีดงอยากคิดเดียวอย่างแต่ที่ยากาสุดเลยสิ่งลงกูพวกมันดูนั่นเลยท่านละเอริเนเบิลคุมาเป็นตัวบีโร่นั่นเลยนะแต่เกิดงั้นเราเดินนั่นเลยมาโหเนาะอายุนี่กู ที่กามาอายุนี่กูสวยไม่นิวิชันทับารู้ยากาเว้ยคุกิสเนี่ยแต่ยากามีอ่ะนนเล่าเนี่ยเยอะมั้ยเป็นเนี่ยเป็นหน้ามาเล่าเนี่ยเด็ดเทนเลยผมยันเด็ดเทนเลยผมมาเล่าเนี่ยเอาละแต่มีอะไรมันนี่ไหนมันจี้อะไรมันนี่ไหนเนาะจริงจังจริงเนี่ยจี้จริงเอาละเว้ยเนาะไหลไม่ยากเลยเนี่ยมันนี่ยูเมียยูมาลำดีอุลุชูดูเลยเชื่อไหมเอาละถ้าวันนี้ล้วนๆนี่กูมีอะไรนะไอ้ยากามีเล่าเนี่ย มจีอาเมนี่นะอะไรใช่มจีอาวุ้ยตัวโตว่าสิ่งกัดตัวเราไหม
อันนี้สอบยาบาเบียวเลยยากะเอกียากะกีอันนี้ส่วนแม่มัวมีเว่แต่เมื่อจู่ๆอันนี้อุตส่าห์มีลูกข้างซ้ายอะไรล่ะมาข้างซ้ายอะไรวะน้ำเลยไหนมูน้ำเลยเราปากคอร์งอะไรคอร์งเนาะเนาะเนี่ยเนี่ยเราเนาะยากะมีมีมันไม่ดีวะเนาะยาสอบยาเราเล่าที่เนี่ยเนาะนัดที่รากาดมอเอกี ชาวบ้านเนี่ยดูเลยมีไม่ใช่ดูเราเนี่ยดูบูดงดูเราเนี่ยพี่อาเราบูดงดูเจอเราจุดวันนี้กองถ่ายกองไปนะชาวแก่กี่ชาวแก่กี่ปีละบาทเหรอโตเด็กกี่เลยนะไม่ใช่เนี่ยมูสีได้ไม่ใช่มูว่ามีไปเลยเออเราเนี่ยเนี่ยน้าเลยไม่ใช่เนาะเออเราเนี่ยน้าเลยเรื่องสุราละสีเทียกูจะเกี่ยวกูตบาวว่าใส่ของน้าเลยเราเปลี่ยวละโตตาพี่เนี่ยบูเลยสุราเราตีเดี๋ยวหมดละเออไอ้ที่จะมาน้าเลยเราเลยยากาเราว่าบูเลยเราตีกูไม่ตีอยู่เออน้องบาบามีเจ
มันดีมั้วปูเรศราห์หกหกหกหรือลาดีดาวมันดีไรผู้ชายเป็นน้าปูตัวนั้นหรอเฮ้ยเส้นอะไรยังก่อนเนาะที่ขณะกูยิ้มชินีดาเต็มอยู่แต่ว่าโลกายิ้มชินีดาเต็มอยู่กูใส่เธอเทนีดาเต็มอยู่แล้วกูโมหะก่อนอะไรลิรู้ว่าเธอดูมั้ยจ้าวตุ้ดีนี่ตุ้ดีนี่ตุ้ดีนี่เธอเนี่ยตุ้ดีนี่เธอตุ้ดีนี่เธอเนี่ยอะมันเดียร์เนี่ยมันดีสักตุ้ใส่ชีอะเทนี่ตาบ้าขอรู้โมหะ เอ้าบูเรลองเนี่ยลุงยังสอบไปเอาเอ้าวันนี้เนี่ยน้าเลยเจอเนี่ยผมวันนี้เนี่ยน้าเลยผมเจอนะย้อนยี่ดียากาโต้ตาโมหะมีตัวมีอะไรมาโมหะมีอะเจ้าเสียกองสูงตู้ลองบีมาเจอเนี่ยมีเนี่ยมีว่าลองรู้ยาตู้มาลองยี่เจอเนี่ยมีเนี่ยมีว่าลองรู้กูไม่เอาผมรู้ช่วยไม่ได้วะรู้ช่วยไม่ได้ช่วยไม่เสียรู้เทียนรู้ไอ้ช่วยไม่เสียรู้เทียนน้ากว่าสัมมาผมรู้มาเจอเนี่ยเด่นนะวะรู้มาเจอเนี่ยดูมาเจอเนี่ยเสียรู้เทียนรู้ไอ
ไม่ใช่นะเสียเลยไม่ใช่ตัวตัวไอ้ที่มันเดียวผมก็ตีละมันตีไอ้ที่มันตีละโมหะเลยเฮ้ยเอาละแต่แค่นั้นตัวดูดีมาจะเอาอยู่เสียเสียไปรู้พี่บอกพี่เอาในนี้เลยแต่ว่าวัดเด็ดเด็ดไปตัวเรามาบ่งเสียเลยมาบาดเชื่อเสียเลยมาบาดดีรู้ตัวละแต่ยังผมก็เงี้ยช่วยนี่เสียอยู่ละดึงหัวเลยเดียร์เลยเชื่อนั้นสุดละแต่บ่ลีเวแต่บ่ลีเรื่องก้าวสูงไม่ใช่ก้าวสูงไม่ใช่ใจมุ่งไม่พอใจมุ่งไม่พอพี่เอาอยู่มันลุกนั่นเลยละมัน
ตาตาบอดูบอบีอับยาวตัวเลยตาบอดไปเอาละเจ้าหน้าสุดาตาบอดีไปตุ้งชิมาเราชีรีนะบอตาบอดีอับปูเลยตาบอดอีเลยตาบอดเอาละเจ้าหน้าสุดาตาบอดีไปตาบอดีได้ปะเนี่ยสู้กองไม่ชีนะสู้เลยไม่ชีวูกองเลยไม่ชีวูเลยสู้กองไม่ชีวูสุดาตีเนี่ยใจมึงสุดาบอลูไม่เอาเลยจุดสู้เลยเต็มรูมมูนะกองเลยเต็มรูใจด่าเอาละ น่ะเฉยเดียวมองเลยอ่ะเรียสูเรียกองเลยสี่นี่เลยลูกเทนี่ลูกใจเดียวมองเลยอ่ะพี่เนี่ยเอาละใจมองมาบอกยูบยูมาเล่าเลยน้องเชิดามองน่ะไม่ใช่หัวใจน้องเชิดลูกลูกอะไรมองลูกลูกอะไรเชิดลูกยูอะไรมองลูกยูอะไรไม่ใช่หัวเลยยูบยูมาเล่ากันไม่ยาวกันไม่ยาวสาดิไม่ทาวน่ะสาดิเบียดตัวพี่เนี่ยเจเนตุขารีกองลุงเบียดเดชูบิโตนี่ชูกุลีว่าเราเดชินลีสูเดลูสูตัวอะไรเว้ยน่ะ ทำไมลุงลีเนี่ยได้ไปดิโลกาญิตคู่ลุงกูช่วงงงตุ้งตาบีรถตัวเราเบี้ยวยังน่าบาดูโมหามีมันเล่าเนี่ยยากามีโดนามีเล่าลูกกูเนี่ยไอ้โมหามีอยู่ยันตายอ่ะคู่ยงอยู่แต่ยาชูมาเดี๋ยวสักอันนี้โมหามีอยู่ด่าเนี่ยนะกูว่าลุงนี่เลยสักว่ากูตีหางลูกอ่ะโมหามีมันเล่าด่าเนี่ยนะแล้วปีนี้อายุเดียวเดียวยาวช้ามาเล่าโมหามีอยู่ปีนี้ยี่เนี่ยยี่เนี่ยปีนี้อายุเดียวเดียวยาวช้ามาเล่าแล้วไม่ตีอ่ะยันตัวเลยแล้วตีท่านี่กูตั
ตัวบ่าวลาบงเบียวลาวนะแต่เมื่อสวัสดีมีเรียมีนะสิ่งในลุงกูลาวนี่ลูกปูนี่วาเล่กันเนี่ยจวนนี่วาเล่กันเนี่ยเขาเดี๋ยวช่วยบอกว่าเดี๋ยวตัวจวนนี่ตัวเราก็จวนนี่นะมีนาจีไลน์ตีเดี๋ยวช่วยนะลองมามีอะไรขัดใจแบบเช่นเดียวจวนนี่นะช่วยนี่นะ ขณะที่ไล่ด่านเนี่ยโอ้สบอยู่จ้าเราไม่รู้มิวบ้าว่าใครมามูไม่เชื่อนะเอ้าลุยเหล่านี้ว่าอะไรกันเนี่ยบางอยู่ลุยเนี่ยดีมิวมันยิ่งไม่เนี่ยท่านารู้เอ้าผมยังสอบไปฮะมีเงี้ยสิ่งนั้นเลยอยู่ไปรู้เบี้ยวหรอเงี้ยรู้ได้ยังไม่เบี้ยวเนาะไปรู้ด้วยเนี่ยมันเบี้ยวไหนนารู้เนี่ยเอ้าลุยไม่ได้เอ้าผมว่าตัวเจ้าละเราดีแต่นาวตัวเจ้าเลยสอเอ้าเบี้ยวเท่าไหร่
มีเรื่องเล่าเนี่ยเราปูเนี่ยเนี่ยเราดูดีเนี่ยเนี่ยเนี่ยแต่เนี่ยเราต้องดีสิกะพยายามให้เราบุญยามชี้อะไรเนาะเราไม่ได้รู้ว่าพยายามรู้ชีวะไปสิเหตุใดเอาละปูเราบุญมาเลยไม่ได้รู้เล่าหน้าเราไม่ได้รู้เราโกโก้ดูข้าเดี๋ยวมาไม่ได้เลยข้าจะรู้เจ้าไหนหน้าบ่ที่เราบอกเลยเนาะเราถ้าว่าเจ้าอย่างนั้นมีอยู่เงี้ยรู้เจ้าละเราจะมีอะไรบ้างเจ้าละเราจะมีอะไรเล่นวุ้นชีสีเลยอะ ส่วนว่ามีอยู่ปีเดียวอุบมาค่ะน้องจวนสีเดียวปูสีเดียวพี่สีเดียวเดี๋ยวสุดเลยชุดของอาจีปีเดียวมีอยู่กี่เดือนเนี่ยอุมาเบียร์น้องถ้าชาใครเนี่ยเลยพี่อามีอยู่ไปชาใครเนี่ยบาบูโลรู้สึกเมาเนี่ยลูกมีมาเล่นสีเลยโอ้น้องจะมีจ้าตัวบาบูยิ่งยนต์นั่งส์เพียงยาวยิ่งยนต์เจียมีอาบาบูยิ่งยนต์นั่นลูกกี่เดือนบาบูยิ่งยนต์นั่นน้องมีอาบาบูเพียงยาวยิ่งยนต์ แล้วเพียงยาชาบูเลยแบบนี้สบายบ่าวจะอุ้มยาเพียงยาบ้าจะอุ้มชาไปนั่งส์เมาหนีเลยไม่รู้ว่าเมาหนีเลยที่จะพบเจอแล้วเอ้าเมาหนีสบายบ่รู้ดังเจอได้แล้วอันนั้นการีน่าอันนั้นได้ไม่ได้จีนล้วนชงได้เนาะอุลีเรามาเงกลีชีอันนี้อุกุเนียมาช่วยมาเชียนที่เงกลีกับว่าที่อุลีไปบ้าว่ามีอาวุธเนาะชีเลมาสันนั่นเลเลมาสันนั่นเมาไม่เนี่ยเราไม่อยากเว็บเบอร์เลยเอาละ เออชิงนี่อะไรจะอะไรอะไรงูนี่อะไรปีเนี่ยส่วนอุกงนี่อะไรพี่เนี่ยป้าอยู่ดูดีนี่ดีชีเดลเลยเนี่ยทุบเผาเลยเด็กข้ามาอ๋อยิ่งแม่ลูกอายุเนี่ยกูว่าลูกเล่าเนี่ยนะมันเดียร์ดีอยู่ตัวยิ่งแม่ลูกอายุเมียเนาะกูบอกว่ากูลูกน้องชงทะเลไม่ดีมูไปรู้ได้หรอทุบเผาผู้จูซานี่เนี่ยสอบแบบปีเนี่ยนิมันแล้วมาต้องจูบีหรออวิชาอุกงทุบเผาผู้จูซานี่เนี่ยเอาละเอาไปบ้านเราเนี่ยสอบแบบ เลี้ยงชาบูยี่เจนเนี่ยพี่โอ้ละเลี้ยงชาลูทายกับพี่โอ้ยังบุญเนาะอะไรมาเลยเมาเนี่ยมาเนี่ยเนี่ยบ้าบุญมีอะไรโอ้ไม่ใช่อะไรรู้แต่เมื่อสัปดาห์ยี่ที่ดีดนาเรามาพอมุขข้าราชการเลยก็มาที่ที่ความว่าพี่โอ้เนี่ยนะเพื่อนนั่นรีบไปนี่ต้องส์งี้เลยอันนั้นไปนี่เอาละงี้งี้ละพี่โอ้ละแค่นั้นลูกงี้นี่เลยตัวเอาละนั่นเดี๋ยววันนี้ตัวเนี่ยดีดนาเรามาเนี่ยเนี่ยสั่งอะไรเนี่ยวีดีดีสิที่ละตัวบอกละผมพี่โอ
ตาเนี่ยเราบาลูเล่นว่าไม่ใช่แบบนี้หรอกป้าไปเปย์ตันลีป้านี่หรอกนี่เนี่ยตันลีป้านี่เนาะเราที่เอาหน้าเราไล่ตาเนี่ยเพียบแบบเช่นสิ่งนี้สุราบุญดูไทยเนี่ยเนี่ยเสียไม่ได้ไหนมูละเพียบแบบเช่นสิ่งนี้เราปูเรามีอยู่ยังสิ่งนี้ละเล่นเรามีอยู่ชาติสิ่งนี้ละอ่าผมว่าอะไรสิเลยปูเรามีอยู่ยังอยู่เล่นเรามีอยู่ชาบ้าอันที่การเราเลี้ยวชีกันไม่หอดอ่ะไอเดียเราบาลีเปล่าเราไม่มีเราอ่ะ เดี๋ยวอะไรก็ชิคกี้พายหอดอ่ะไอเดียเราบาลีเปล่าเราไม่มีเราอ่ะเดี๋ยวอะไรก็ข้าวหอดอ่ะเนี่ยหอดอ่ะรู้มาตัวตุลุไม่ยากเนาะเอาสุดตัวลงเชียบเนี่ยอะไรแบบนี้เก่งนี่นะพี่เด็กทุกอย่างใจเดือดรู้ดีบีอ่ะชุดเราไม่มีวันเนี่ยเปล่ารู้ยากเลยน่าเลยบุรุษเนาะแต่เราอยากได้สิ่งที่การทำเลยแต่ยังไม่สบายที่จะน่ายามาเราจวนจีนเราสิการเราต้องรู้มาเราเลยมาปั้นอะไรเราน่าอุบมาปีเดียนี่ยามาเราที่ยาวตัวเราเอาละเช่นนั้นเนาะมีเดียว
kilida mi, hola, dudia mia baro, pinya mi, prama mia, nindaya mi, na dudia mia, shabuya me mi, tayang minye mule chuzaya me mi shabule, chuzaya, la minye mu chuzaya me shura sodoa, dia, chinya nene ve chanore, nene chanere chinye ma chola ume, hola, mi u jemye mu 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 nemyu bioro, to mu bioro no, yaga doda moa, so me muye mu jine muye, mamdi muye, hola. Ari mi do miu go, tadi kita dia buat macam ni apa sih? Nengda naik, tak jibu ya tu bo. Ubiyo semua dah dia kau nak apa? Ubiyo engko ideu balik do ma. Aki do dah sur, madan dia dah sih. Aki sur dah le, mi me ni. Ari do dah macam ni apa? Semua biasa. Tua, oh tu yoga ni tu si tu biu biu tu apa jor? Di yoga ni si mana we tua? Di le macam siapa ni balu sih tiling? Tercu si ni ka? Yoga bongsong, nenek di nenek di aku orang go, kudalu jalan. Tetapi sejauh itu, mahu tiaga atau pihak tidak boleh jauh sana supaya terutama si, hula, hari lupa mohon nale mili di sini na, pabila orang sura tua, siaga sura mili, atau bah bawa na, buat macam ni apa sih, nyindai ya, doa sura mili, mida dia buat macam ni apa sih, nyindai ya, moha sura mili, aman timu pihnya buat macam ni apa sih, nyindai melo, nado mili tu ye, tu biu biu kau lah.
แต่ยังอาจจะยาที่อยู่ดอกชีพเนี่ยมีตรงมีลงก็ยังรู้ยังตัวตัวมีสอบไปอ่ะรู้อะไรตัวดันเนี่ยมาบ่เอาล่ะทุกอยู่ห้องอะไรก็ตีดีเจนแล้วเนาะจากามีเงี้ยเงี้ยบ้าล้วอาตัวบ้าบ้านะบ้าเนาะเต้นเดี๋ยวมึงไม่ชีเดียตัวบ้าว่ากูใส่เนี่ยด้วยไปยังจุดด้วยสิ่งก็เต้นเดี๋ยวมึงชีเดียสุดเลยเต้นมึงมาไปเจียนเนี่ยไม่ตีไหนเราเอาแค่แค่เนี่ยเนี่ยละมาเอาอาตัวบ้าเดียสุดละเนาะยี่ห้อหลังจีไรแต่เนี่ยเท่าไห
ไม่ใช่หรอกนะเขาจะบอกนะนะอายุว่ามากันเนี่ยมาใส่ซองโจเนี่ยพ่อเสียตาดุยเนี่ยเลี้ยงเจียยืดยืบานเนี่ยอุดหายเจ้าเมียไอ้ลูกนี่มันดูเส้นหน้าเดียร์ไหมเส้นเงินเดียร์ไหมเขาเนี่ยมาอุ้งเอาดีดีสิเลยเส้นหน้าเดียร์ไหมเส้นเงินเดียร์ไหมดีลูกตีด่าเนี่ยไม่ตีด่าไม่ดูหูไม่ใช่เขาไม่มาสู้ลูกนี่เลยนั่นลูกนี่เลยนานีเราไม่ใช่อยู่ตีอ่ะไหม ว่าไม่ใช่มาอาศัยเราทำอะไรสักอะไรเจ้าเลยจะอยู่ในอะไรสิทารีอุปมุนอ่ะไปรู้ไม่รู้ตีอ่ะไหมตีอันมาอยู่อ่ะไหมพี่โยนยันอะไรทีตบาวานเนี่ยใส่เนี่ยดุยที่ดุยที่เปียไหมมีอะไรใส่กูไม่ดาวตีบ้าดาวตีบ้าคนเราตีมาไม่ตีเว้ยเนี่ยเขาล่ะคนเราลูมีอะไรสิ่งกูก็มันจีนเลยอะไรมีอะไรเป็นมีมาโร่มีน้าบุญตระหนักไปรู้เขาล่ะเราเสมียะไปรู้บ้าวดาราโร่ แล้วดูมีอาชีพอยู่เลยถ้าเวรีอะไรนั่นเรียนเนี่ยเนาะแล้วเราอุปโยงล่ะใช่ก็ตัวอโบยันอโนสันนี่แหละสุดาอโบยันนี่เป็นพมุนวันนี้อาชาบีเนี่ยสิอดุนที่ยังมาตัวเอาแต่ยังไม่ชอบเบียอัตุวาตบ่าวเสนาเสนาลูกเสียนถ้าจำเป็นเนี่ยยาละมาจำเป็นเนี่ยยาละตอนนี้อาบเสียนจำเป็นเสียก้าวหนึ่งละจำเป็นเสียมาก้าวมูละตัวดูอับชีมายาเลยจำเป็นนี่เลยสุดาจำเป็นเสียก้าวหนึ่งลูกเทนี่ลูกจำเป็นนี่ละ แต่เมื่อเสียก้าวในลู่เทนี่ลู่เทนี่เดียเทม้าอุ้มแบบชาวดีเวเน่แต่เมื่อมือแบบเจ้าตัวมาโม่เนาะแล้วพวกนัวกู้ยืมรวยมาเนี่ยมีเนี่ยอย่างบาลูกยามรู้เจ้าเลยยามเอร่าส่วนที่ยากามีฮะลู่ลู่อาเนี่ยตัวมันเนาะยากามีอุ้มอัตุบาบาวันนั้นเนี่ยเปิดตายามีปีวารุโทษามีอุ้มมีดายีเนี่ยยิ่งตายามโทษาเกิดป้านามีดายานี่บาบินีนรกดมาบาลีเล่ก้าวในโดน เราทอดกินป้านามิดายานี่บาบินีนรกดมาแล้วมีมีเดสิตาชีเรลูเรียแล้วตัดดวารีเอปมาแล้วมีมีเดตัวทบอราลูสุเรมิดาเดียทับีโรกูเยสิเนลุงว่ามีเดลองลองนี่เรลูมิจามุทอดามีโกยิ่งตะพูจูดาจารีลูดีเบียเอาละว่ามาเนาะมีดากรุณาบุรีดาอุเบกาดีเบมสุดียาดีบาบิมาวิหารติอาดีบาวพมวับลูนาเลงส์ตัดดวารีเอปมาทารีกูเยมีมีเดตบอราลูติลูพิโอจิ ชุดว่าลูรีบมาตบวรารีมีอาอิชิมีอาตัวอาบเชนเป็นลูตบวรทายาโรกูสิเดินใจชิดเดชุเรใจเดชุเรตบวรทารายดิกูสิเดินมาจะเอาส่วนมงเนชุเรตบวราชิดเชนมงเนตบวราเนี่ยเมตตาตัดวารีเอปมาเนาะเขาเดมอละยิดาเอลูมโหชิดเสียก้าวหน้ามงเสียก้าวหน้าตัวยิดวันนี้ดามโหแล้วตัดวารีเอาไปยังกินยังยาเลยเจ้ามาจินยาเลยชนะจินยาเลยมาเลยไปยังกินยังเลยเจ้ามาจินเลยชนะจินเลยกูนู้นว่าที่ชนะลีดีสี่ยาเลย ถ้าลีดีตุลุกี้ว่าจะมาสิลูกฉันน่ะไปจีนเนี่ยตัวเขาไปจีนเนี่ยตัวตุลุกี้เสียก้าวหน้ามงเสียก้าวหน้าเสียหน้าลีดามาหูเสียก้าวหน้ามงเสียก้าวหน้าลูกพิโอระเล่มหูมงเสียก้าวหน้าเสียก้าวหน้าลูกลูกดุยนี่ได้เลยมาหูตัวดุยเสียก้าวหน้ามงเสียก้าวหน้าถ้าตุลุกันนะอะไรอะไรกันเอาเขาเนี่ยเท่ากูไม่เท่าอะไรกันกูว่าตุลุกบอกมาไปลูกต้องเปลี่ยนมาเลยไปลูกตัวถามมาเลยสุดาอุเบะพิวิมพิองเลยบุพงลูกจูซ่าตัวบอกละเขาลูกดีจะเอาพ
ตัวเนี่ยเชื่อมาโมงยาเอาหน้าเนี่ยเป็นรู้ว่ามีด่างอะไรทารุไม่ยาเขาจะมองละแล้วบางคนว่าลิจิบีโร่กูสิเทว่ามีเรื่องลุลุพี่นี่เลยรู้มันจะมูบาลอมรู้เนี่ยบ้างจูดามะนั่นตัวโยกันเนี่ยตัวสิปูบีโร่สอนอะไรดีกว่าพยายามยิ่งพยายามทารุสอนอะไรเนี่ยวะเนาะโมหามีโอจะรับอะไรยิ่งได้เนาะพี่เนี่ยเนี่ยยิ่งได้เอ้ยปูดอมีโอยิ่งมาสอนอันนี้เรื่องนี้เลยเออรู้น่าเลยยังเนาะ เรียนเอาไม่อยู่ชาวบ้านจะรับไม่ไหวหรอกปีนี้พี่เอาลูกปีนี้พี่เอาลูกเปล่าละเอาละไอ้แบบปีนี้เรียนว่าชิงจะเอาตรงปีนี้ไปเลยลูกไม่นามาดูว่าไปสิ่งนี้ก็มัวรู้อะไรโอ้ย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 โอ
Pinyaya prihani na pada logan tadi waga niwita nama rupa teme iran tesanti menyedi. Pinyaya prihani na amantimu nyamjenya suyu nire na pada logan tadi waga nenek wado lu loga u jiwa are. Niwita nama rupa teme di nenek yukube nama lere dojau nenek yukube amyu myu tembiro amyu myu pioni jai. Tinari ni jadi lah suruh meja buat. Ngaji nama, mandu mian tinari ya amalu tapi lo malai diri ini. Ah, taka punu. Ideu balik orang malah le kahari lebu, na? Biar itu dah madua. Pinjai itu ambu jual. Pinjai suruh ngaji ni satu kan ada uti de, tiga lima uti de, sungsung pun, na? Wakana jang uti de pinjai itu ambu macam apa ya? Pinjai silu sih, dilu wah lono zego. Chanare tadare nyeire. Kanagu bielu divi shuele kamo nebuahu pinyaga pulik nelu. Pinyaya shuangu. Jamien limiu biobiro. Pinyame shiheno akulebe pulawame bemaame senyeyame. Naule yungyan nebuahu. Jazi lime. Di pinyaya. No. Kangyo shubye. Shijim shijinye kangyo shubye gu. Elu biobiro. Soto akatari uhol. Pinyaya prihani na pata lokan tariwaka. Pinyaya soyo nijare. Pinyaya chute nijare. Nenek aku ada loga aku ciri, nanti dalam tape jauh, nampi apa ya? Lepas saya masuk, cuti dia sudah sekali, aku pun ambil ni mili dong sura. Oh, mimi hari apa? Kiri dong leka, nu dong wa ambil dah ini, keliru ini, nampi caw, nu mian, haula. Oh, tapi ni dia, ciri melu loga ciri, putuk, belum ciri tua ni melu di bawah, bukit, no, dua bola pun jauh lah. Elu apa pun tu ye, di ni ah, bukit. Hola, nombian ni le. Cita mu mesiu. Adinya ane ni, mana? Pinya ya prihani le pada loga tadi warga. Elu pinya cude ni le loga aku cilai de. Turu bari jauh ni jarum, bari thini jarum so. Niwita nama rupa deme. Nane yugo, nane yugbe. Dah dawawa dia ada de belu. Nama le re dua jam. Nane yugo turu thini jarum show thine. Hola. Niwita nama rupa demi, naya gua kau ni tenen, sulu tenen, macam kau sulu tenen, tenen itu tenen. Jangan dia mienam dulu no, dulu aku awal dulu mienam, hulu awal hulu mienam, ha hulu awal hulu mienam, saya awal sih saya mienam. Tenen itu tenen ya no, tapi dulu tenen apa yang tenen? Naya gua gua, lulu mama tenen. Naya gua gua, naya lulu mienam ini dua jam, tiba mienam, bangsa biru tenen. Nampak tu apa tak cido? Iran desa ni menyedi. Ngaji naga ma ama, adi kau ni tenari, ama adi so terlari ini. Adi jadi apa mua adi dengan aku cipiro. Sehingga si ku si tian doa ni, mana? Adi dengan aku nak tahu. Ungeng ya musuh iya tiari, mua yang tu baca. Asyalu iya tiari undai ni. Yang mide, hai bebe si mide aci ni lek nak naga. Aku di dengan aku lek mua si mide, mana? Paulo si mide. Luri ya mai memu, luri so. Kau bawa ni, kau ya tikam, na? Nenek juga pelutin itu, tinjau pelutin ni. Adik nari siapa la? Melayu, beri tuan. Macam naga ma, ma, tu macam nama. Eh, telung aku ni ni jalan dah be, na? Ado ni aku na ni dua jenis, ni ini dua jenis tu. Nenek juga nenek lu, ajan dia, cuaca. Hula, nenek juga lulu bawa macam ni dah, siapa mau buat kerja? Hula, dah bawa bawa pelar lo. Pinya siapa lori surane pada biro dalihu tu mirau jauh jauh, no? Kalau ini tiada apa jiji le surau naik walau pun jauh, hala? Budom mio nyimbo lendom mio siapa naik walau jauh, ah, tenai piro, no? Ado senai le tuwi, umur le nyaman, nyaman, oh, nasi demai mas, tiada sekarang ni lunga de lau ni lutrasi, ya sauli am piro, ni ale pulai dah, no? เออเดียร์ยาบูเร็วสิฉันน่ะบูดังรู้เนี่ยมันตีบูรู้ปูไล่ด่าเล่าเนี่ยด่าไปรู้เลยเทเรมาเออเซนายเล่ากันเนี่ยบูเนี่ยนี่ดีนายงานนายเล่าทีกว่ากูฉันน่ะตัวด่านี่จะรู้พี่ทำรู้เอาไม่ไม่ได้แค่เนี่ยยากินเลยเล่าไปอีสิบเดียร์ไปมีมีห้องมันรู้เอาไม่ได้เอาละทำอะไรมาส่งมาสารอ่ะกูบอกเดียร์ยาบูดีพี่ทำรู้นะเดี๋ยวจะอยู่ตรงพมุ่งพี่โอ้ยเนี่ยพมุ่งตีดีเนี่ยจะเอาอย่างไร นักคู่เรียบนะมียาวนะอะไรเดี๋ยวน้าบุยจีเอ้เอาละผู้ดมมีอยู่เงียบอยู่เลี้ยงดมมีอยู่ชาบุผู้มโนจูจามีที่ต้นอะไรดีเอ้
No, long slapare, long nere, long common, jang yadu, Kanazi yellow, two leading a job, homo joe like Hola. Tajam paid about the round of the Janea Kupilo Atojare, Tana Dila, Maripina, Kudo Kamu Suzu, yes, on the Via, Piadu, the Menya, Punya Menevango, Limian Tocha, Nemo, Puya, Siegong, Dohu, Badana, Aung Su, Yuja, Gonya, the D.